저런! 쓰레기 때문에 길이 너무 지저분해요. 청소차 러비와 함께 청소를 시작해 볼까요? 더러운 바닥을 깨끗하게 청소해 주세요. 쓰레기들을 재활용 기계에 넣어주세요. 야호! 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 잘했어! 더러운 바닥을 깨끗하게 청소해 주세요. 으으으으응! 으 Compass Pre-so Dentre 쓰레기들을 재활용 기계에 넣어주세요. 야호! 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 잘했어! 와! 청소차 덕분에 길이 깨끗해졌어요 신이 난 러비는 재활용 로봇과 함께 축을 추었답니다